আমার মানুর জু এহানতে হাবিত্ত দুর্নীতি পৃথিবীর মানুর মাঝে মোর মনে, মোর নিঙে বিষ্ণুপ্রিয়া মণিপুরীর জু এহানর দেখি দুর্নীতি পরায়ণ জু ভগবানে কোনো জাতরে না। আমি আর আমারাং এতা তা গুণ আছে, পৃথিবীত কোনো জাতর, ভারতে দূরে থাক, পৃথিবীত কোনো জাতরাং নেই বুলিয়া যদি মোর অন্তত গুণ তিনহান যদি, মাত্র তিনহান যদি দিতারা আমি ওগুলো কি বলতে হবে। আমার জাতর কত দোষ আছে, নিজর দোষ, নিজর লুপহোল ফল্ট আছে, আমি ওটা এনালাইজ করে না। হাবি বাবা কে, ও, ওই মোরে এহান মাত্র, ওই মোরে এহান মাত্র। আরে, মাতানি প্রশ্ন মাত্র। কাজেই মোর কথাহান ইলতাই, যেতা যেতা সমস্যা আছে, সমস্যাতা কিয়া উদ্গার অছে, অতীত ইতিহাস যে ওই হার না পারুগই, বর্তমান এবাকারহান, এবাকার হাক থাকহান লেপ করে, হাক থাকহান কিতা ইতই নাইতই লেপ করে নারতই, এবাকার হাক থাকর ব্যাপারে কোনো আইডিয়া না থইতে ও পিছে যায় আর হাক থাক হানাতা মহাদেবর বলটা হইয়া। কাজে মোর তার মাতে যাবে শেষ করতে হবে। প্রত্যেক ব্যাপারে বিশ্লেষণ বারো মি আর কয়দিন থাউরি মাতে মাতে। কিন্তু মাতলু হাব্বির বায়োডাটা মিয়র দরমর আগেত্ত করিয়া কুম্পেই কুনা কাঞ্চলে কিতা আছে নাছে কিতা কিতা করেছি। অন্তত মি দিয়া পান। ইতিহাস। সেও গিরিগিথানি। এগোই আহানি করতারা, হগোই আহানি করতারা, একই জিনিসে। না মিলে। এবাকা ইন্টারনেটর যুগহান বাটন টিপেইলে গ্রিনল্যান্ডর রিসার্চ করার আগে বই আমারতা হারপেইতে। আমারতাই যেতা ইকরাই করি করতারা ইতিহাস গজে সাহিত্য করতারা তার মোর কথা না। আকতা লো আকতা না মিলে। এমনকি আমার মানুর জু এহানতে হাবিত্ত দুর্নীতি পৃথিবীর মানুর মাঝে মোর মনে, মোর নিঙে বিষ্ণুপ্রিয়া মণিপুরীর জু এহানর দেখি দুর্নীতি পরায়ণ জু ভগবানে কোনো জাতরে না। নিজর গোত্রগ, নিজর গোত্রগ ইউনিভার্সিটির ডিগ্রি হোল্ডার আগো শিক্ষিত আগো ইতিতে কি লোক হইব? রাজা লোক হইব। কি গোত্র? মধুগুল্য। মধুগুল্য বুলে গোত্র আহে তা শাস্ত্র। নিজর শিক্ষিত মানু যখন তার গোত্র সঠিক উচ্চারণ করে নারলো, গোত্রগ বলিয়া সরকার মন্ত্র কামে লাগিল তা। বামুনগ শুদ্ধ করে দেন মারে। হাব্বি নিজর একমাত্র শাণ্ডিল্য গোত্র উতাইতে যেটা তার শুভ কারণ শব্দগর হ্রস্ব উচ্চারণ থাপুল হান্তি। কিন্তু দীর্ঘ উচ্চারণ যেটা শব্দ আছে, যেমন মধুগল্য। ব্যাঘ্র গোত্র। ব্যাঘ্র গোত্র নেই, বাঘর নাঙে গোত্র ওটা। হ্যাঁ? মধুগল্য গোত্র, মানে মধুলো, খহিল গোত্র ওটা। হ্যাঁ, গোত্র তার হাবি মুনি ঋষি নাং, মধুগল্য ঋষিরাং যেটা আশ্রিত সি, ওটা মধুগল্য গোত্র। বৈয়াঘ্র গোত্র, যেগো বৈয়াঘ্র ঋষিরাং যেগো আশ্রিত সে, বৈয়াঘ্র গোত্র। এগুলো অঙ্গিরস ঋষিরাং যেগো আশ্রিত সে, বা ওগর শিষ্য পরম্পরা ওগত আশ্রিত সে ওটা অঙ্গিরস গোত্র, আমারতে অঙ্গিরস গোত্র। যে জাতহানর শিক্ষিত মানুরে বামনগো শিক্ষিত পুরো নবদ্বীপে উপাধি লাগাই আছে, ওই মধুগল্য গোত্র সমকক্ষ, হ্যাঁ, অবিদ্যপুরী, হ্যাঁ, অঙ্গিরস গোত্র যে, ওগো শুদ্ধ করে, যা, এ অবস্থা তাই। হাতে ও জাতে, ও সমাজে ইতিহাস কি হার ইতিহাস হারপাই। হ্যাঁ? মি এবাকা নাং ধরলে কিহান? না ধরিং কিহান? বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর ইতিহাস বুলিয়া মাননীয় লক্ষীন্দর গিরকে লেরিক আহানি করে। মি ওদিন তার টেলিফোনে মাত, "ওই বাহা, তিতে তি করছত যে আমার সাহিত্য সৃষ্টি অছে মণিপুরে, ওপে ওপে রেফারেন্স হবে না, তি করছত তাই কিতা যে এসাদে ইয়ো কালা রাজা বুলিয়া গিরক আগো আছিল, ওগর পুতক দুগো, আগো পাহাংপা, আর আগো নাং বাদ দিল। তিতে হাতে কুপিত পেলি। তি এহান কুপিত পেলি তা। ইকররাই বুললে দেখানি ফিল্ড ওয়ার্ক করো। থুবেয়া থাবেয়া যে পিত যেতা হুনেছ উতা ইকরলাই তুমি ছাপা করাও তুমি। হ্যাঁ, বেসাই করাও তুমি, হাতে উতা পাকলে ভুল জিনিস ছায়া দিতে, হাতে উতা ইতুই না। হ্যাঁ, হাতে দশ চক্রে ভগবান ভূত গুলির কথা হানা। হাতে 10 গই ভগবানে ও ভূত বলে, ও ভূত না করি না। হাতে ভিতরে মালু তিতে দা কিতা বুলে তো। পাহাংপা বুলে কোনো মণিপুরর কোনো ইতিহাসে তি পাকরেছিলে গো। পাহাংপা বুলে কোন, ওয়ান টেলিফোনে মাতুরি দা। তি পাহাংপা বুলে শব্দ আছে। পাখাংবা। বভ্রুবাহনর নাতিয়ক, নাতিয়ক। ওটা দৈবগুণলো জরম অসি বুলিয়া মণিপুরর তানু স্থানীয় মানু তানু তা দেব তুল্য, তানুর মন্ত্রতন্ত্রে, চাপালর মন্ত্রতন্ত্রে তার উল্লেখ থারতা। পাখাংবা, তি পাহাংপা বুলে কি? আমার মানু জুহান নাই। শব্দগো কতটুকু ভ্যালিডিটি যায়, তুমি তো পেলেই খানিয়ে আনতে, তুমি তো তদন্ত করবাই। হ্যাঁ, আচ্ছা। এরপরে, কালার যাও কুঙ্গ। এপেই রাজা লোকে আহিতা, মৌদগল গোত্র আহিতা। হ্যাঁ। মি পুরানা রাজা লোকে, নুয়া রাজা লোকে, তারা আঙকরলু। বেটা, তুমি তো খুমল নাই, উল্টা হাই। খুমলর আগতে পুখরামবাম নাই, পুখরামগ নাইলে তুই তো খুমলও অ নুয়ারতেই। খুমলগ, বারো খুমলগ নাইলে তো মৌদগল গোত্র অ নুয়ারতেই। হ্যাঁ, হানতে পুখরামবাম শব্দগর অর্থ কিগ? মাতে নুয়ারতারা। নিজে নিজে রাজার যে শিক্ষিত তাই মাতে নুয়ারতারা। মণিপুরর সাংস্কৃতিক কাঠামোতে ইয়ে কেগই ডাঙরগ, গোত্রগ কিসের কারণে? হানতে পরিবার আখান, পরিবার আখানাত আকতা কিসাদে নুয়া রাজার জিপুত অইলাই, আকতা কিসাদে পুরানা রাজার জিপুত অইলাই। ইনসিডেন্ট ঔহান মাতত আছে। গিরিগিথানি শিক্ষিত হবা চাকরি করেছি, দিয় পক্ষর রাজার জিপুতেই মাতে নুয়ারতারা। মাতে নুয়ারতারা, দাদা তো মজুর, দাদা মাতে। তাইলে আহান পাসি, আমি বভ্রুবাহন বংশ। ইমা চিত্রাঙ্গদাই টটরা আছে। ইমা চিত্রাঙ্গদাই বিষ্ণুপ্রিয়া ঠারলো টটরা হেতা। বাংলা, উড়িয়া, অসমীয়া, হিন্দিতে ঔ যুগে সৃষ্টিই নাছে। ইমা চিত্রাঙ্গদার সমিত সংস্কৃত টটরা আছে বভ্রুবাহন। যদি না টটরলে তে মঙ্গলই ঠার টটরসি। এ মণিপুর এহান যদি পুরাণে যে মণিপুর উল্লেখ আছে মহাভারতে, ঔ মণিপুর যদি বর্তমান এবাকার মণিপুর এহান অয়া থার, তাইলে এপেই সংস্কৃত জাত এরিয়ান নাহেসি। আহেসিতা মঙ্গলই, মঙ্গল দেশর মানু হমাসি। এতা এনথ্রোপোজিওগ্রাফি, সোশ্যাল এনথ্রোপোলজি, বিজ্ঞানসম্মত। এতা পুরাণর ঠুম্পা য়ারি মিক্স করিয়া আইতে, ঔতা তো খানি ইতিহাস নেইতা নাগই, কিন্তু মিক্স। সত্য ইতিহাস নিকলাই লাগে। ঔতার রেফারেন্সলো ইতিহাস হংকরলে নাগই। মণিপুর, মহাভারতর মণিপুর এহানর সম্পর্ক নেই। এমনকি অসমীয়ায় স্বীকার করতারা মাততারা যে রুক্মিণীর ঘর শদিয়াত বিদর্ভ। আরে, মহারাষ্ট্রর, পূর্ব মহারাষ্ট্রর মাঝে বিদর্ভ এরিয়া উগো। রাজা, ভীষ্মক রাজা, বিদর্ভর রাজা। কৃষ্ণই রুক্মিণী হরণ করেসেতা ঔ পিত্ত। শদিয়াত তো থা। কিন্তু ঔরে পিছেদে, পিছে পিছেদে আর এরিয়ানাইজেশন, আর্যকরণ এবেদে অইয়া আইতে, এবেদে আর্যতা ঠেলা ঠেলা আইতে আইতে, এপিরে লোকাল মানুয়ে তারে তানুর লাইন উগত নেনা, তানুর ফলদে বরানি কিয়া, কিতা কিতি বরাই দিয়া ইয়ে করেসি। হ্যাঁ? হাতে মণিপুরহান এহান নাগই, মহাভারত। মণিপুরহান মি যদি এহান মহাভারতর মণিপুর নাগই বুলিয়া মি যদি নৃতাত্ত্বিক ভূগোল, সোশ্যাল ভূগোল, সামাজিক সংস্কৃতি তাইলেতে সোশ্যাল এনথ্রোপোলজি আইতে। বারো নৃতাত্ত্বিক ভূগোল অইলে জাত আহানর কিসাদে ইভলিউশন বিবর্তন অসি, কিসাদে আজি এহানাত অসি। এবং এনথ্রোপোজিওগ্রাফি অইলে তুই কিতা অইতই, ঔ জাত ইভলিউশন মানুতা কিসাদে পৃথিবীত বিস্তৃত অসি, ঔতা অইতই। হানতে আমার ইতিহাস ইকরেকুরা, ইউনিভার্সিটির ইতিহাস ইকরেকুরা, ঔতাতে তার নাগই বারো তাই এতা বাস্তবসম্মত একাডেমিক লাইনর ইতিহাস মিউলও নাগই। দরকারও নেই ইউনিভার্সিটি প্রোগ্রাম এতা লগাতানি। এতা আলাদা জিনিস। হাতে এতা হাবি করিয়াতে, কিহানতে কানা। ঔহানলো মাতুরিতা, মি মাতলু লক্ষীন্দ্র। তি যে কালা রাজা বুলস তো গো, গরিব নেওয়াজ। গরিব নেওয়াজর পুতক জেঠাগ শামসাই। শামসাইর পুতক ইয়ে আছে, হ্যাঁ, আরে, শামসাই, এরপরে, আরে, ইয়ে না, ভাগ্যচন্দ্র, ভাগ্যচন্দ্র আহিল। তে ভাগ্যচন্দ্রর লগে খুমল রাজবংশ, তান তো মণিপুরর রাজার অধীনে সাবঅর্ডিনেট অসিতা নাই, হাতে খুমল রাজবংশর কালা রাজা, কালা রাজা উগো ভাগ্যচন্দ্র পুতকর সমবয়সী গো। লেঙ্কাগো। হ্যাঁ, লেঙ্কাগো। হানতে ভাগ্যচন্দ্রর লগে তার আলাদা মানু পানা, যদিও তার সামন্ত রাজাগো। কালা রাজার মূল নাঙহান অইলতাই কীর্তিধ্বজ। কীর্তিধ্বজ ও কনাক অইতে ভাগ্যচন্দ্র ও বোধহয় তানুর রাজার কামে আইতারা নাই, তানুর সোজা কথা না, খাইলে তানুর আঙাই থায়। খাইলে তো সৌ করে বারা পেয়া, তা কালা কালা বুলিয়া ডাহেছে হাতে, গান করে লেগে কালা। মূল নাঙহানতে কীর্তিধ্বজ। এগুলো বেশিরভাগ এই রাজা লোকে, এই রাজার দুধেই আমি কালা রাজাহান পাসি। আমি কালা রাজার বংশ, আমি কালা রাজার বংশ। যেই সেই গিরি থাকে। সেইটা কই গই, কই গই কীর্তিধ্বজ বুলতারা। হ্যাঁ? এতা আমার ইতিহাস চর্চাকারী। কলম ধরতারা তাও বারো উল্টাই। শিক্ষিত উল্টাই। এবেদেও নেই, হগদেও নেই। তাতে তিতে লক্ষীন্দর, এতাতে খানি খেয়াল করে হিলে। হ্যাঁ? ইতিহাসই বড় তাতে। হ্যাঁ? হ্যাঁ, দাদা, মোরও হানতে সাহিত্যর ইতিহাস, সাহিত্যর ইতিহাস আছে কিতার কা, রাজার জিপুত বংশ টংশ তে কি আনেছ? সাহিত্যর কোথায় কি রেফারেন্স আনেছ? হানতে ক্রোনোলজি আনে, বংশলতিকা হানি তোরাং কোন হানতে তে, এসাদে ভুল তথ্য তাতে তে আমার পরম্পরা হিকে যেতা না হইতে হিকে যেতা। হ্যাঁ, বারো যে খুমল রাজবংশই গড়াগত কিসাদে নুয়া পুন্না ইলাই বুলতে মাতে নুয়ারতারা, মাতলে একমাত্র মি মাততৌ গুরি। মরা গেছে। সেই কিসাদে রাজা লোকে রাজবংশ পুরানা রাজা, এবার যাতে কুমিয়া হানা যাবে, আর রাজা নিকুট মাত। কিসাদে কারণে গড়াগত তাই নুয়া পুন্না ইলা, হ্যাঁ, সিনিয়র জুনিয়রও নাই এখন। মি ইয়া করু। নুয়া পুন্নাতে কিসাদে ইলাই? মাতো চাই, খুমল রাজবংশ। মাতো। মাতো রাজা লোকে কুম্বা মজুর লোকে। সমাধান করো তাতে। জেঠ খোলা, জেঠ খোলা ইয়া করো। হ্যাঁ? এসাদে যাতে এতাই আহির পানি বেলিয়া মাইক্রোফোনগো দরবাতাই ইমং চিত্রাং বদামি খুমল হতা এতা, এতা। ভাবাবেগী ভাষা দিয়া দিয়া এরে মহাসভা পরিচালনা করেছি। বারো মি লই করি। আকানি ইতিহাস মি না দিয়া, গিরিথানি, নাইলে আরাকৌ খুটানি। হ্যাঁ, আরাকৌ খুটানি কিলা দিয়া। বাদ দে, থাক, লমই, আর নিয়াম, নিয়াম মাতিয়া বলা।